시작하겠습니다. 안녕하십니까. 오늘 사회를 맡은 의회 운영위원회 최병근 부위원장입니다. 인사드리겠습니다. 해주신 모든 분들께 감사를 드립니다. 오늘 행사의 진행 순서를 말씀드리겠습니다. 먼저 국민을에 이어 참석 내린 소개, 박성만 의장님의 신년인사, 지사님, 교육감님, 김영동 국회의원님의 축사, 건배제의, 시루떡 자르기, 신년인사 및 기념촬영 순으로 진행을 하겠습니다. 그럼 지금부터 희망찬 병원년 새해를 맞이하여 경북 발전과 도민의 행복을 위해 힘찬 출발을 다짐하는 2026년도 경상북도의 신년교례를 시작하겠습니다. 다음은 참석하신 먼저 이철우 경상북도지사님 참석하겠습니다. 김종필 경상북도교육감 4분 참석하겠습니다. 안동시와 해천군을 지역으로 두신 김영동 국회의원님 참석하겠습니다. 김경호 도의정의 회장님과 의정의 임원 여러분 참석하겠습니다. 전동호 5대 무박기 도회장님, 이상영 9대 전반기 도회장님 참석하겠습니다. 양금희 경제부지사님, 배동인 경상북도교육감님, 도교육감님 참석하겠습니다. 다음은 박성만 의장님 4분 참석하겠습니다. 최경준 대기전 부회장님 참석하겠습니다. 물리의 운영위원회 임시훈 위원장과 위원님들 참석하였습니다. 피해진재위원회 이선희 위원장과 위원님들 참석하였습니다. 행정보건복지위원회 동강태 위원장과 위원님들 참석하였습니다. 문화운영위원회 이동훈 위원장과 위원님들 참석하였습니다. 공주장위원회 신영왕 위원장과 위원님들 참석하였습니다. 동물주방위원회 박성범 위원장과 위원님들 참석하였습니다. 교육위원회 박채화 위원장과 위원님들 참석하였습니다. 이외에도 유관기관, 출자 출입기관, 언론기관 등 많은 분들이 참석하셨지만 시간 관계상 한 분 한 분 소개드리지 못하고 화면으로 대신함을 양해해 주시면 감사하겠습니다. 이상으로 내빈 소개를 모두 마치겠습니다. 네, 바쁘신 일정에 공부하시고 오늘 신년교례에 참석해 주신 내빈 여러분께 다시 한번 감사의 말씀 드리겠습니다. 2026년 병원에는 붉은 말의 해입니다. 예로부터 도약과 전진, 열정과 활력을 상징해 왔습니다. 말이 힘차게 대지를 꽉 차고 나아가듯 2026년 새해에는 우리 경상도와 이 자리에 함께하신 모든 분들께서 희망찬 변화와 전진의 한 해가 되기를 기원드립니다. 다음은 오늘 행사를 주관하시고 우리 모두의 경북, 모두를 위한 의회라는 슬로건으로 신뢰받고 희망을 주는 의회구현에 전력을 다하고 계시는 박성만 의장님께서 신년 인사를 하시겠습니다. 그리고 이동식 교육감님 여러분, 김영동 국회의원, 김동원 회장님, 그리고 전동호, 이상효 전 회장님을 비롯한 교육위생회 선후배 의원 여러분들 진심으로 환영하고, 특히나 이 어려운 가운데서도 굴하지 않고 있는 사실 그대로 지켜내주시는 우리 언론인 여러분들 진심으로 고맙다는 말씀을 드리고, 우리 도청 집행부 간부 공무원들, 교육청 간부 공무원들, 그리고 경북을 움직이는 지도자 여러분들 다시 한번 지난 한 해 너무나 다사다난했던 가운데서도 경북의 정신을 지켜주신 데 대해서 의장으로서 고맙다는 말씀을 드리겠습니다. 유일하게 임종식 교육감님밖에 안 계시네. 그러나 우리 모두 그 붉은 마음을 저는 알기로 국민의힘이
붉은색이에요. 그 여러분들이 알아서 생각해달라고 부탁을 좀 드리겠습니다. 적토마의 기상으로 멋지게 달려가지 않을까 그렇게 생각합니다. 지난 한 해 이철우 도지사께서 어려운 가운데에서도 큰 일들을 많이 해냈습니다. 또 어려운 것도 있었습니다. 함께 했다는 것에 대해서 자부심을 가집니다. 그 에피를 통해서 알 수 있었던 것은 과연 할 수 있을까 라는 우려였는데 우리 모두는 할 줄 안다는 소리를 들었습니다. 그것은 바로 경북인의 DNA가 아직은 대한민국의 중심 가치에 자리 잡고 있다. 저는 그렇게 생각하고 있습니다. 다시 한번 내년에는 멋진 적토마로 우리처럼 만달리는 기상으로 우리 모두가 경북을 이끌어가는 힘찬 말들이 되었으면 하는 바람입니다. 다시 한번 작년에 고생하셨고 올 한해는 멋진 행복한 도민들이 되기를 우리 모두 기원해주길 기원드리겠습니다. 다시 한번 환영하고 축하드립니다. 고맙습니다. 다음은 경북이 주도하는 지방시대를 통해 대한민국의 미래를 열어가시는 이철우 도지사님께서 축사를 하시겠습니다. 도의원님, 그리고 참석하신 내빈 여러분, 새해 복 많이 받으십시오. 지난 한 해 어려운 가운데 정말 잘 해줘서 감사드립니다. 우리 경북도는 역사 이래 청렴도 1등급이라는 이런 큰 쾌거를 이뤘습니다. 그에 잘한 것도 많고 어려운 일도 많았지만 공무원들이 많이 바뀌었다 하는 것을 먼저 말씀드립니다. 원래는 매우 중요한 해입니다. 우선에 도의원님과 제가 한 획을 끊는 그런 해입니다. 또 도의원님들은 다시 도의원으로 돌아올 분과 또 다른 길로 가는 분들이 나뉘어 있습니다. 모두 성공하시길 바랍니다. 박수 한번 해주시기 바랍니다. 지난 한 해 우리 경북도의에서 정말 열심히 도와주셔서 아까 박성만 의장이 말씀 24년 6월 27일 날 결정이 되었습니다. 그리고 12월 3일 날 개업이 일어났습니다. 5개월 조금 지나서 개업이 일어났는데 중앙정부가 8개월 동안 거의 공백 상태였습니다. 새 정부가 6월 3일 날 들어왔지만 그 장관 임명하고 한두 달 걸렸습니다. 그래서 8개월 동안 공백인데 그래도 우리 도에서 해낼 수 있었던 것은 건물 짓는 게 보통 18개월 걸립니다. 그러나 도의에서 미리 승인해줘서 예비비 150억 이상을 투입해가지고 설계부터 시작해서 우리가 다 준비를 했기 때문에 할 수 있었습니다. 이건 국가 사업입니다. 그러나 우리는 우리가 먼저 했습니다. 우리는 우리가 국가라고 생각합니다. 그래서 경북의 정신이 여기 있다고 생각하고 다시 금년에도 이러한 경북의 정신을 살려서 저는 딱 하나만 말하면 TK 신공항은 반드시 원래 착공을 해야 됩니다. 착공하지 않으면 언제 어떻게 될지 아무도 모릅니다. 그래서 제가 제안을 했습니다. 우리 도에서 1조를 빌려줄 테니까 대구시에도 1조 해서 2조 돈을 하면은 28년까지 쓸 수 있습니다. 28년까지 드는 돈이 2조밖에 안 됩니다. 그러면 그 2조를 가지고 28년까지 하면은 28년 이후는 무슨 수가 나도 납니다. 제발 우리가 머뭇거리지 말고 적토마치를 원래는 힘껏 나가는 경북과 대구 TK가 되기를 기원하겠습니다. 여러분 함께 갑시다. 감사합니다. 이어서 따뜻한 경북교육을 구현하시는 임종실 교육감님의 축사가 있겠습니다. 으로 축하드립니다. 새해 복 많이 받으십시오. 지난해는 의장님 또 지사님 말씀처럼 어려움이 여러 가지 많았습니다. 특히 지사님은 그 힘든 투병 중에도 조금도 흔들림 없이
큰 행사를 치러주셨고 정말 감사를 드리고 박성환 의장님과 우리 의회 어떤 어려움에도 흔들리지 않고 우리 도정과 경북 교육청을 지켜주신 데 대해서 진심으로 감사를 드립니다. 올해도 녹록한 해는 아닌 것 같습니다. 경기도 어렵고 여러 가지 어려운 상황이 많습니다. 교육계도 저출생 문제도 있고 또 AI의 그런 출현 또 새 정부의 이러한 교육 정책도 지금 많이 바뀔 것으로 이렇게 예상이 됩니다. 이럴 때일수록 우리 경북이 든든하게 힘을 가지고 노력해야 될 때라 생각합니다. 경험 있고 능력 있는 그런 여러분들의 힘이 필요한 때라고 생각합니다. 원래도 어려움 속에도 마침 이러는 가운데도 붉은 말큼이 적통 아닙니까? 의장님 빨간 옷 입고 온 거 일일이 아시고 칭찬해 주시는데 그런 의미도 포함되어 있습니다. 원래 파이팅 합시다. 고맙습니다. 끝으로 안동시와 예천군을 시역구로 두시고 국회에서 시역 발전과 주민의 목소리를 위해 활발히 의정활동을 펼치고 계시는 김영동 국회의원님의 축사가 있겠습니다. 죄송하기도 하고 의회가 주최하는 신정교례를 처음 와봤습니다. 정말 죄송한데 놀란 것은 지사님 계시고 의장님 계시고 교육감님 계시고 의원님들 다 모여가지고 이렇게 단합된 힘이라 그럴까요? 모습 보여주시는 게 부럽기도 하고 죄송하다는 말씀도 드리고 싶습니다. 중앙에 있는 우리 당이 우리 국회가 요 반의 반만큼만 단결했으면 어떨까 하는 반성을 방금 해봤습니다. 양금희 의원님 계시지만은 국민의힘이 왜 단결하지 못하고 경상북도와 의회가 하는 것처럼 지난해 얼마나 어려웠습니까? 산불 났고 에이펙 치러야 되는데 신정부는 도와주지도 안 하고 그런 가운데서 지사님, 의장님 똘똘 뭉쳐가지고 두 개의 큰 사업을, 고난을, 역경을 넘었다고 저는 평가하고 싶습니다. 동의해 주시면 박수 한번 드립니다. 지사님 방에 가면은 전화위복 써있죠. 그만큼 상황을 인식하는 것이 지사님은 굉장히 유연하고 적극적이라는 것을 거기서 볼 수가 있습니다. 불을 재앙으로 보지 않고 불을 통해서 새로운 경상북도 제2의 새마을 운동을 해보자라고 말씀 주신 걸 기억하는데요. 그 말씀이 있고 나서 의회는 물론이고 실국장님, 부지사님들께서 정말 국회를 아마 도의회만큼이나 자주 찾아주셨던 것 같습니다. 정부를 설득해서 산불을 극복하고 특별법을 만들고 에이펙의 걱정과 우려를 드러내고 정말 대한민국이 선진국이다 이제는 그런 모습을 보여주셨다고 생각합니다. 중앙에 있는 국민의힘 저희도 도의회가 도지사님께서 이렇게 열심히 뛰는 것 제대로 전달하고 경상북도가 대한민국을 이끌어가는 그 중심에 있다는 것을 보여줄 수 있도록 최선의 노력을 다하겠습니다. 병원은 박수 크게 치세요. 네. 정말 죄송하고요. 그렇습니다. 병원은 여러분 모두 건강하시고 화목하시고 경상북도가 다시 한번 경상북도다라는 소리가 날 수 있도록 저도 열심히 뛰도록 하겠습니다. 감사합니다. 네, 다음은 연단에 계시는 분들은 돌아서 서 주시고. 네, 그럼 먼저 김경호 경상북도 의정회 회장님께서 건배. 경상북도 의정회 회장 김경호입니다. 새해 복 많이 받으세요. 여러분 건강하십시오. 특히 우리 기철우 지사님 그리고 박순영 의장님 원래 더욱 건강하시기를 바랍니다. 그리고 여기 계시는 우리 도민 여러분
더 건강하시고 새해 더 많은 복을 받기를 기원합니다. 올 새해는 붉은 말이 높이 비상하는 한 해입니다. 그런데 우리 현실은 그리 녹록지 않습니다. 그러나 우리는 2025 경북 경주 에펙의 그 성공 에너지와 또 하면 된다는 막정이 정신으로 우리 도민이 함께 뭉쳐서 이 한 해가 더욱 발전될 수 있는 그런 병화연이 되기를 기원하고 또 각오하는 건배를 제의합니다. 여러분 잔을 높이 들어주십시오. 모든 것을 제가 크게 하는 분들은 원래 큰 복을 받을 겁니다. 위하여! 위하여! 네, 네, 다음은 이상효 전 도의 의장님께서 건배 제의를 하시겠습니다. 새해 복 많이 받으시길 기원드리겠습니다. 저는 경상북도 역대 의장님의 회장님입니다. 이상효입니다. 지난해에는 정말 어려운 한 해였고 정말 여러분들 고생 많으셨다는 말씀을 먼저 드립니다. 이 와중에 우리 경상북도를 꼬리지켜주신 우리 박성만 의장님을 비롯해서 우리 의원님들에게 감사의 말씀을 드리고 또 우리 경북의 발전을 위해서 그들의 다 이루어지도록 좀 노력해 주시면서 부탁의 말씀드리고 여러분들과 함께 소원 성취하시고 금년에는 더 많은 행복이 있으시기를 기원드리면서 이 모든 것을 담아서 위하여를 하겠습니다. 이 모든 것을 위하여! 예, 칭찬 받고 부탁드립니다. 이어서 양금희 경제부의장님께서 건배 제의를 하겠습니다. 인사님을 비롯해서 사랑하는 우리 모든 식구 여러분들 한 해도 너무 고생 많으셨고요. 존경하는 박성만 의장님을 비롯해서 우리 도의회 의원님들께도 우리 이러한 그 작년의 모든 일들을 이뤄낼 수 있도록 도와주셔서 또한 감사의 말씀을 드립니다. 그리고 우리 경상북도 교육회에서 오시는 많은 우리 선생님들과 교육관님을 비롯한 분들 모두 다 감사하다는 말씀을 이 자리에서 드리겠습니다. 내년 새해에는 여러분들 모두가 소중한 여러분 모두가 한 분 한 분이 뜻하고 이루시고 싶은 기적들을 다 이루시기를 바랍니다. 저는 경제부지사이기 때문에 거기에 소원을 하나 더 붙이도록 하겠습니다. 경상북도의 어려운 소상공인 그리고 스타트업 중소기업들이 올 한 해는 세계적으로 많이 성장하고 나아가는 그런 한 해가 됐으면 좋겠습니다. 그래서 제가 여러분들에게 경상북도 경제 이렇게 말하면 기적이라고 얘기해 주시기 바랍니다. 경상북도 경제! 네, 반갑습니다. 네, 다음은 배동인 경상북도 부교육감님의 건배 제의가 있겠습니다. 네, 반갑습니다. 이번에입니다. 작년 한 해 동안 이 박승만 의장님이나 기사님, 의원님들 그리고 여기 계신 언론인 여러분들이 많이 도와주셔가지고 경북 교육이 많은 성과를 냈던 것 같습니다. 병원년 새해에도 경북 교육이 한 번 더 성장할 수 있도록 저는 최선을 다하도록 하겠습니다. 그리고 이 경북 교육의 힘으로 경북이 다시 한번 대한민국의 중심 될 수 있도록 최선을 다하겠습니다. 군대사는 제가 다시 하면은 경북이라고 외쳐주십시오. 다시!
네, 박수 부탁드리겠습니다. 김주환 농협중앙회 경북 본부장님의 건배제가 있겠습니다. 감사합니다. 지난해 경북에서 예전시 이재동 이사님, 박성남 부장님, 국제 비롯한 부모님들 관계 공무원 깊이 감사를 드리고요. 농협은행도 농협중앙회도 좀 열심히 하겠다는 말씀을 드리겠습니다. 짧게 지난해 경상북도가 그런 위기를 슬기롭게 극복했던 이유는 여기 계신 모든 분들이 한 마음으로 힘을 모으고 협력했기 때문에 가능하다고 생각합니다. 저는 올해도 같이 마음을 모으고 협력 투자를 주기로 제가 동심 협력을 크게 외쳐주시면 감사하겠습니다. 경상북도 동심! 네, 큰 박수 부탁드리겠습니다. 예, 마지막으로 최병준 경상북도의 부의장님께서 건배제를 하시겠습니다. 예, 먼저 마지막 타자 앞에 다 이야기 말씀 똑같은 말씀 좋은 말씀 다 했기 때문에 말씀은 그 준비를 하고 영어는 올 한 해가 정말 중요한 기회였습니다. 그래서 정말 붉은말의 기운과 기상을 우리가 덕복 받고 다들 소원 성취하시기 바랍니다. 제가 힘차게 한번 달리자. 힘차게! 예, 감사합니다. 이 외에도 건배제를 하실 분들이 다음은 2026년 병원의 새해를 맞이하여 이 자리에 참석하신 모든 분들의 소원 성취를 기원하고 애구를 물리치는 퍼포먼스를 하겠습니다. 앞테이블에 계신 여러분께서는 준비된 장갑을 착용해 주시기 바랍니다. 병원의 힘찬 기상으로 하나, 둘, 셋. 네, 2026년은 도민이 행복하고 희망 가득한 갖도록 하겠습니다. 준비된 음식을 드시면서 인사와 덕담을 나눠주시기 바랍니다.